พาพี่น้องเดินทางต่อครับผม พาพี่น้องไปพุ้นล่ะครับ พาพี่น้องไปเบิ่งทางไปเก็บเห็ดพร้อม ทางไปไฮ่ไปนาพุ้นล่ะพี่น้อง ตอนนี้ก็ฮอดถึงบ้านโนนผาแดงแล้ว ก็ขับแล่นไปอีกบ่โดนบ่ไกลครับพี่น้อง ประมาณจัก บ่พอกิโลดอกครับ โอ้ มาพ้อคนพอดี ฮู้จักกันเพิ่นหวัดดี นะครับพี่น้อง เบิ่งวิวทิวทัศน์ไปนำกัน ฝั่งซ้ายมือขวามือตามถนนหนทาง ทางชนบทของประเทศไทยเนาะครับพี่น้อง ถือว่าเป็นถนนชนบทอยู่ ถนนต่อเขตหมู่บ้านครับ บ่แม่นถนนหลักต่อเขตอำเภอ ต่อเขตจังหวัดเนาะ เพิ่นว่าถนนชนบทต่อเขตหมู่บ้านอยู่ ก็มีสองเลนลาดยางอย่างสวยงามหั้นล่ะพี่น้อง ก็เฮ็ดตั้งโดนตั้งนานแล้วล่ะ ถนนเส้นนี้ก็เลย เพราะว่าไปสอดลัดเลาะ สามารถไปฮอดไปถึงอีกตำบลหนึ่งพุ้นล่ะครับพี่น้อง ก็ห่างกันออกไปประมาณจัก 10 กว่ากิโล ก็ฮอดอีกตำบลหนึ่ง แต่ว่ามื้อนี้สิพาพี่น้องไปเบิ่งทางเข้าไฮ่ไปหาเก็บเห็ด ฝั่งซ้ายมือนี่ก็เป็นป่าไม้ ก็ถือว่างามอยู่ดอกพี่น้อง แต่ว่าเพิ่นก็เฮ็ด เฒ่าแก่เพิ่นมาซื้อเฮ็ดลาน ลานสำหรับตากมันสำปะหลังเนาะ ฝั่งซ้ายมือก็เลย ขี่รถผ่านมาก็บรรยากาศก็บ่ต้องห่วงครับพี่น้อง กลิ่นของแป้งมันเนาะ เพิ่นก็ปลูกต้นไม้ยูคาลิปตัสไว้ทางข้างซ้ายมือ เขตลานของเพิ่นเนาะ ฝั่งขวามือก็เป็นไฮ่ ซาวไฮ่ซาวนา เป็นทุ่งนาของพี่น้องบ้านเฮา ถ้าตรงไปอีก พี่น้อง มันก็ผ่านอีกสองสามหมู่บ้าน ค่อยสิไปฮอดไปถึงอีกตำบลหนึ่ง พอผ่านอีกตำบลนั้นไปแล้วก็สิเป็นต่อเขตจังหวัดหนองบัวลำภูเนาะพี่น้อง ก็ถือว่าไกลอยู่ดอก 10 กว่ากิโลพุ้นล่ะ ค่อยฮอดเขตจังหวัดหนองบัวลำภู อำเภอสุวรรณคูหาพุ้นล่ะพี่น้อง เดินทางไปเลยค่อยสิฮอดสิถึง แต่ว่าสิพาพี่น้องเลี้ยวซ้ายเข้าไปซอยนี่พี่น้อง ซอยไปหาเก็บเห็ด ไปไฮ่ไปนานี่ล่ะ ก็โดนก็นานเติบแล้ว บ่ค่อยได้มาในซอยนี่เนาะ เพิ่นก็เฮ็ดดีอยู่ดอก แต่กี้แต่ก่อนก็เป็นถนนดินแดงดินเหลืองธรรมดา แต่ว่าตอนนี้เพิ่นก็เอาหินเอาหยังมาเท ก็ถือว่าไปง่ายดอกพี่น้อง ก็แล่นลงไปก็ลึกเติบอีหลีพี่น้อง กว่าสิฮอดไฮ่ฮอดนา แต่ว่าหม่องนี้เพิ่นก็เริ่มเฮ็ดดีไปแล้ว พุ้นล่ะพี่น้อง ป่าก็เป็นป่าจิกป่ากุง หม่องเก็บเห็ด แต่ว่าป่าก็บ่กว้างบ่ใหญ่ปานใดดอก คนก็บ่ค่อยมาหาเก็บปานใดดอก เพราะว่าป่าก็ป่าบ่กี่ไร่ ก็พี่น้อง พาเดี๋ยวจอดเบิ่งถ่ายคลิปถ่ายวิวหม่องนี้ก่อนพี่น้อง คือหยังทรงสีงามๆ เนาะ จอดถ่ายวิวจักบาดก่อนนะ ทรงสีงามๆ